이거 만들기 너무 쉬운데요? 스트레스 받아서 단 거 당기는데 달고나 한번 만들면 끈적하게 눌어붙은 국자 닦느라 수세미 버린 적 다들 있으시죠? 수세미 버릴 일 없는 촉깔끔 전자레인지 레시피 알려드릴게요. 종이 호일만 한 장 깔고 설탕이랑 물을 전자레인지 돌린 후 녹인 다음 이거 다 한 꼬집만 넣고 저어주면 끝이에요. 너무 맛있어서 한 판 순삭하고 또 만들었는데 대충 부셔서 흰 우유 위에 듬뿍 올려 먹으면 진짜 유명 카페 부럽지 않은 당충전 끝판왕이에요. 이거 만들기 너무 쉬운데요? 스트레스 받아서 단 거 당기는데 달고나 한번 만들면 끈적하게 눌어붙은 국자 닦느라 수세미 버린 적 다들 있으시죠? 수세미 버릴 일 없는 촉깔끔 전자레인지 레시피 알려드릴게요. 종이 호일만 한 장 깔고 설탕이랑 물을 전자레인지 돌린 후 녹인 다음 이거 다 한 꼬집만 넣고 저어주면 끝이에요. 너무 맛있어서 한 판 순삭하고 또 만들었는데 대충 부셔서 흰 우유 위에 듬뿍 올려 먹으면 진짜 유명 카페 부럽지 않은 당충전 끝판왕이에요.